అలాగే డాక్టర్ గారు, చాలా మందిలో ఈ ఫీవర్ వచ్చే ముందు చాలా మందిలో ఈవెన్ బాగా జలుబు చేయటం విపరీతంగా, అలాగే దగ్గు కూడా చాలా మందికి విపరీతంగా దగ్గు వస్తూ ఉంటుంది. వచ్చినప్పుడు వాళ్ళు కూడా ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, ఆహారపరంగా కానీ నార్మల్గా అయినా ఎటువంటి నియమాలు పాటిస్తే మంచిదంటారు? ఇప్పుడు ఈ జ్వరం వచ్చినప్పుడు ఎలాంటి జ్వరమైనా కొంతమందికి వారి వారి శరీర స్వభావాన్ని బట్టి, శరీర తత్వాన్ని బట్టి ఈ జలుబు, రొంప లేదా దగ్గు లేదా రెండు కలిపి జలుబు దగ్గు ఈ రెండు కలిపి వచ్చే అవకాశం ఉంది. లేదా విడివిడిగా జలుబు మాత్రమే వచ్చే అవకాశం ఉంది. కొంతమంది దగ్గు మాత్రమే వచ్చే పొడి దగ్గు కూడా చాలా పొడి దగ్గు, డ్రై కాఫ్ అంటారు అవ్వచ్చు. మామూలుగా కాఫ్ అంటాం, తెమడ ఎక్కువ రావడం, దగ్గినప్పుడు శరీరం అంతా ఊగిపోతుంది కనుక ఊఫింగ్ కాఫ్ అని చెప్తాం అనమాట. ఇలా ఏ పరిస్థితిలో ఆగర్లు దగ్గుతూ ఉంటే శరీరం మొత్తం షేక్ అవుతుంటారు. ఇదంతా చెస్ట్ అంతా పెయిన్ వస్తుంది దగ్గినప్పుడు, అంత సివియర్గా ఉంటుంది. ఇంకా జలుబు చేసినప్పుడు రొంప జలుబుకి గొంతు మంటలు ఇవ్వడం, ముక్కులో మంటలు ఇవ్వడం, ఇరిటేషన్ చాలా ఉంటుంది, విపరీతమైన తుమ్ములు, రన్నింగ్ నోజ్ అంటారు, లేవగానే ఒకటే తుమ్ములు ఉంటాయి, బెడ్ మొత్తం నానిపోతుంది వాళ్ళకి, ఆ విధంగా ఉంటుంది పరిస్థితి. మరి అలాంటి వాళ్ళు ఏం చేయాలి అనేది ప్రశ్న, చాలా మంచి ప్రశ్న. జలుబు ఎప్పుడైతే చేస్తుందో, జలుబు చేసినప్పుడు జలుబు సంబంధించినటువంటి మందులు వాడడం, లేదా ఇంట్లోనే గృహ ఔషధం ఉంటుంది జలుబుకి. ఈ బ్లాక్ పెప్పర్, మిరియాలు అంటే అందరికీ తెలుసు, మిరియాల పౌడర్ చేసేసుకొని టీలో ఒక 2 చిటికల పౌడర్ వేసేసి టీ తాగితే ఉదయం సాయంత్రం జలుబు తగ్గిపోతుంది, కనబడకుండా పోతుంది. ఆ విధంగా అంటే ఈవెన్ వాళ్ళకి జలుబు చేసినప్పుడు ఈ నాజిల్స్ అన్నీ కూడా బ్లాక్ అయిపోయి బ్రీతింగ్కి కూడా చాలా ఇబ్బంది పడుతుంటారు. ఇంకా చిన్నపిల్లలు అయితే చాలా కష్టం మీద బ్రీతింగ్ అనేది ఉంటుంది, వాళ్ళకి కూడా బాగా సఫర్ అవుతుంది. నాకు చెప్పినట్టు బ్లాక్ పెప్పర్తో తయారు చేస్తున్న టీ కానివ్వండి, పాలైతే టీ తాగితే బెస్ట్. అందరికీ టీ బాగా పనిచేస్తుంది, పాల కన్నా కూడా. అలా చేస్తే ఏంటంటే కఫం తగ్గిపోతుంది, తద్వారా హీట్ ప్రొడ్యూస్ అవుతుంది. హీట్ మీన్ జ్వరం పెరగదు, శరీరంలో వేడి పెరుగుతుంది, పెరిగేసి జలుబు తగ్గిపోతుంది. ఇందాక మీరు చెప్పినట్టు మీరు అడిగారు, నాసిల్ బ్లాక్స్ అవి బ్లాక్ అవుతాయి, నాజిల్ హెయిర్ వేస్ బ్లాక్ అవుతాయి, ముక్కు దిబ్బెడ అంటారు దాన్ని, సైనసైటిస్ అలా. అయితే ఆ హెయిర్ వేస్ అన్నీ కూడా ఓపెన్ అవుతాయి. ఇది మనం మిరియాలతో టీ తాగడం వల్ల అవి ఓపెన్ అవుతాయి. ఆ విధంగా తాగడం ఎంతైనా మంచిది అనమాట. అలా తాగుతూ ఉంటే చాలా బాగా పనిచేస్తుంది, హెయిర్ వేస్ క్లియర్ అవుతాయి. కపాలం పైన ఉన్నటువంటి హెయిర్ వేస్లో కూరుకుపోయిన నంజు, మ్యూకస్ పూర్తిగా డ్రై అవుతుంది. దాంతో హెయిర్ వేస్ క్లియర్ అవుతాయి, జలుబు తగ్గుతుంది. 2-3 టైమ్స్ రోజు మొత్తంలో 2 నుంచి 3 సార్లు టీ తాగవచ్చు. తాగితే అవి తగ్గిపోతుంది. అది ఏ జ్వరం వాళ్ళకైనా, జలుబు వచ్చిన వాళ్ళు, మామూలుగా జలుబు వచ్చినా, లేదా జ్వరంతో కూడిన జలుబు వచ్చినా, దగ్గుతో కూడి జలుబు వచ్చినా తగ్గిపోతుంది తప్పకుండా. అలాగే కాఫ్ వచ్చిన వాళ్ళకి వాళ్ళు ఎట్లా అంటారు? మామూలుగా దగ్గు వస్తుంది, డ్రై కాఫ్ అవనివ్వండి, ఊంఫింగ్ కాఫ్ అవనివ్వండి, వాళ్ళకి ఏంటి అంటే ఈ వెల్లుల్లి అంటే చిన్న ఉల్లిపాయలు అంటారు, లేదా వెల్లుల్లి చిన్న చిన్న రెబ్బలు ఉంటాయి, చాలా ఘాటుగా ఉంటుంది. గార్లిక్ అంటే తెలుసు కదా, జింజర్ గార్లిక్ని పాయలుగా ఉంటాయి, వాటిని ఓపెన్ చేసేసి ఇన్ని గార్లిక్ ముక్కలు తీసుకుని అందులో కాస్త చిల్లీ పౌడర్ వేసేసి, పౌడర్ తయారు చేసి, ఇడ్లీ కారం తయారు చేసేసి, ఆ పౌడర్ మొదటి 2 ముద్దలు ఆహారంతో తీసుకున్నట్లయితే దగ్గు దానంతటదే తగ్గిపోతుంది. సింపుల్ అనమాట, ఏ మందు అవసరం లేకుండా తగ్గుతుంది. ఇంటి చిట్కాలు, మంచి జాగ్రత్తలు అనమాట. జాగ్రత్తలు అన్నారు, చాలా బెస్ట్ జాగ్రత్తలు, వెంటనే తగ్గిపోతుంది.